އަސްލުގަ މި 5 އަހަރު މި ދިޔައީ ހަމަ ވަރަށް ހިތްގައިމުކޮށް، ގޭގަ ހަމަޖެހިލައިގެން އިނދެ ވިސްނާލަން ލިބުނު ޓައިމްކޮޅެއްގެ ގޮތުގަ. އެ އަޅުގަނޑަށް ސިފަ ކުރެވޭ ގޮތް ކުރީގެ އެހެން ސަރުކާރުތަކުގަ އަޅުމެންނަށް މި ފެންނަނީ މުޅިން ވެސް ކޮންމެސް ތަނެއްގަ ހަލަބޮލި ކަންތައްގަނޑެއް ހިނގައި، ކޮންމެސް ބަޔަކު ގެންގޮސް ސިފައިންގެ ގެންގޮސް، ކޮންމެސް ބަޔަކު ޖަލަށް ގެންގޮސް، އަބަދު ބޯ ހަލާކުވެފަ ދެއްތޯ އޭރުގަ ހުންނަން ޖެހުނީ. އިބޫ ސޯލިހުގެ އަސްލުގަ ކަމުދާ ހަމަ ބައިވަރު ސިފަތައް އެބަހުރި. މައުމޫން އަބްދުލް ގައްޔޫމް އިރުއްސުރެން ފެށިގެން މި ވީހާތަނަށް ބަލާލާއިރުގަ އެއްވެސް ވެރިޔަކު ރާއްޖެ ތެރޭ ހުރިހާ ރަށަކަށް ވަޑައިގެން އެރަށުގެ ހާލު އަހުވާލު ބައްލަވާ، އެބޭފުޅުންނަށް ދަތިވެފަ ހުރި ކޮންކަމަކާތޯ ސުވާލު ކުރައްވާ، ހަމަ ގައިމުވެސް އިބޫ ސޯލިހު ނޫނިއްޔާ ނުހުންނަވާނެ މިހާވަރަށް ދަތުރު ކުރެއްވި ބޭފުޅެއް. ހަމައެކަނި އެރަށްރަށަށް ވަޑައިގެންނެވީކީއެއްވެސް ނޫން. އެރަށުން އެބޭފުޅުން އެ އެދިލެއްވި ކަންކަން އެބޭފުޅުންނާ ހިސާބަށް ގެނެސްދެއްވާފަވެސް ނެތް އެހެން ވެރިޔަކު. އަންހެނުންގެ މެނިފެސްޓޯ އެކުލަވާލިއިރުގަ އަޅުގަނޑު އެތަނަށް ދިޔައިން ވާހަކަ ދެއްކިން އެކަމުގަ. ދެން އަޅުގަނޑު އޭގެ ކުޑަކުޑަ ކްލިޕްކޮޅެއް، ކުޑަކުޑަ ކްލިޕްކޮޅެއް އަޅުގަނޑު ހަމަ މި ވައިރަލް ކޮށްލި އޭރުގަ. ދެން ހަމަ އެފްބީގެ އެކި އެއްޗެހީގަ. ދެން ވަރަށް ގިނަ އިދިކޮޅުގެ ޖަވާބެއް ގޮތަށް އައިސް އިން ކޮންކަމެއްހޭ ތީ؟ ތި ސަރުކާރަކުން އަޑެއް ނާހާނެޔޭ. އެހެންނަމަވެސް މިއަދު ނިކަން ބައްލަވާ މިއޮތީ މެނިފެސްޓޯ، މިވަރުގެ ބޮޑު މެނިފެސްޓޯއެއް، މިވަރުގެ ރަނގަޅު ފުރިހަމަ މެނިފެސްޓޯއެއް، އަދި ހާއްސަކޮށް ވަކިން އަންހެން ބޭފުޅުންނަކަށް އެހެން ފަރާތަކުން އަސްލުގަ ނެތް. ކޮޕީކޮށްގެންނެއް ނޫން މި ގެނެވިފަ މި އިނދީކީ. ވަރަށް ގިނަ މަންމައިން ވާހަކައަކީ މަންމައިންނަށް ނުވެވިގެން، މަންމަ އަޅުމެން މި ސިފަކުރަނީ އަންހެނެއް ވެއްޖެއްޔާ މަންމަ ކަމުގަ ދެއްތަ؟ އެހެން ނަމަވެސް މަންމަ ކިޔާލާނެ އަޑު، އެ ގޮވާލާ އަޑު އަހަން ބޭނުންވެފަ ތިބި އެތައް މައިންނެއް އެ ބޭސް ކުރަން އެތަން މިތަނަށް ނުދެވިގެން ހަމަ މިހެން ވަރަށް ގިނަ ބޭފުޅުންގެ ވާހަކަ ދެއްތޯ އެއީ. އެކަމް މީ އަސްލުގަ ކުރިން ވެސް ހަމަ މެނިފެސްޓޯއެއްގެ ތެރެއަށް ވެސް ލެވޭނެ ކަންކަން އާސަންދަ އެމްޑީޕީން ގެނައީ. އެހެންވިއްޔާމަ އެމްޑީޕީ އެ ގެނައި އާސަންދައިގެ ތެރެއަށް ފަހުން އައި ސަރުކާރުން ވެސް ދެވެން ހުރި ކަންތައްތައް. އެހެންނަމަވެސް މި ސަރުކާރުން މިއޮތީ މިހާރު ލާދެއްވާފަ އޭތި. ދެން އަނެއްކާ މި އަޅުމެން މިސާލަކަށް އަޅުގަނޑަށް ބަލާލަމާ، އަޅުގަނޑަކީ ވަރަށް ކިޔަވާ ހިތްވި ކުއްޖެއް، ހަމަ އޭ ރިޕޯޓް ގެންނަ ކުއްޖެއް. އެކަމް 12 އަހަރުއްސުރެން ފެށިގެން އަޅުގަނޑަކަށް ނެތް ކުރިއަށް ދެވޭކަށެއް. ދެން މިސާލަކަށް އަޅުގަނޑުގެ އަތުގަ އޯލެވެލް ސެޓްފިކެޓް ނެތީމަ އަޅުގަނޑަކަށް ނެތް ދެވޭކަށެއް ކުރިއަކަށެއް. އެހެން ނަމަވެސް މިހާރު މި ސަރުކާރުގަ މި މެނިފެސްޓޯގަ މި ހަމަ ސީދާ އަޅުގަނޑު ހަމަ ހުށަވެސް އެޅި ހަމަ ޕޮއިންޓެއް މީކީއެއް އަޅުމެންނަށް މި ސެޓްފިކެޓް ނުލާ، އޯލެވެލް ސެޓްފިކެޓް ނުލާ، އަޅުމެންނަށް މި އަންހެނުން ބާރުވެރި ކުރުވައިގެން ކުރިއަށް ނެރެވޭނެ އެތައް ގޮތެއް އެބައިން ހޯދާ ދެއްވާފަ. އެތައް މަގެއް އެބައިން. މީ އަޅުމެން ހަމަ މި ގަބޫލު ކުރަން ޖެހޭނެ، ބަލައިގަންނަން ޖެހޭނެ ކަންކަން. މި ސަރުކާރަކީ އަޅުމެންގެ އަޑު އަހާނެ ސަރުކާރެއް. އަންހެނެއްގެ އިހްސާސް ކަމުގަ ވިޔަސް، މުޖްތަމަޢުގެ އިހްސާސް ކަމުގަ ވިޔަސް ވެސް، ކަމެއް ކޮށްދޭން ހިތުގަ ނެތް ބޭފުޅަކަށް އެކަމެއް ނުކޮށްދެވޭނެ. ކަމެއް ކޮށްދެއްވާ ހިތުން މިވަގުތު ނިކުމެވަޑައި މި ހުންނެވި ހަމައެކަނި ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހް. އެހެންވީމަ މީ އަޅުމެން ވޯޓް ދޭންޖެހޭ ހުސް ސަބަބު، ހުސް ސަބަބު.